اسمح بي بقام تعرفين كل معكم سيريوس نرجع على سبلي The Island Into The Mist. هايب شوي تونا خطر سانا غنى بغم على الجو الجو بزيل تكلم بوان انستان بالعكس متعرزانا شوي الجو هذي هايب شوي تونا خطر كنت تفرج في دكتور ستون انا مقلاد اللي بون كنت تفرج فيه عندي تو كالكو جوغ راو معنا تو مش كمال حق اللي هبتوك ما عنديش برشا اجوغ معنا انا مقلاد اللي It's a good anime. It's a very good anime. نحكي معنا خطر قري مانجا تبع فيه ملي literally ملي هبط. I'm a big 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 fan of Boishi والخدمة تاع Boishi. حتى ملي one shot اللي عملهم نقيتهم تاع بريف تريجان وون بيس كل بخلاف خدمته هو سانكن روك اتسيتيرا اوريجين. But anyway الانيم تحفو. So if you want something اللي ياخذ الفورمول نتاع الشونين ويبدل فيها برشا حاجات بالباهي honestly it's good اما سا ديبون سي ان تروك اللي ممكن ما يعجبش برشا عباد خاطر بالرسمي معناها سي اون كاتيجوري وحده مش وحده معناها اما ماهوش تيبيكال مينستريم شيت ايفن ذو فيه برشا حاجات من مينستريم but anyway نرجع للجو دونك اخر مره بعثنا الميساج بعثنا تكست للجماعه و قلنا لهم باش نتقابلوا في واحد الشراين انديريكتومون وتوا ليتس جو ايه عملت قصيت الحلقه اللي فاتت قبل لحظه بالضبط دايركتورز روم رجعنا للجماعه اللي جاهم الدايركتور وبنته ولا البيبي سويا سويا زي بالي سابا دي اوسو اني نيغا كي اتخبى ولا يا معناها كاماني تي انميون ييغا اوتوكي ديلجي مولا 잠깐만요. 오케이. 마마치 샤리 키프. 팍. anyway. 인사이브 샤리 잠깐만. I don't know. زلت كملت له الواحد زيت. شاري بوكلي برشا بالنسبة اللي هو صح. ميساج بالبارتي هذه انسايب شاري ثم عليك. كان ذكرت نشدو سينو مش مشكل. اوكي. سويا. اكا تشو ميساجو. Pass me the scalpel to me. بخير شايف كاري مشيك. أقل تكسير رأس literally. So بركز هوني. فما المود أوتو مش قاعد نحط فيها. كنترول أوتو. Yeah. ده هاللي بكنترول. مش سير. لا نزلت كنترول مرة بركة وما مشيتش أوتو. دونك لا مش بكنترول. بيه. هم كنت الريبون. هلا. في البيوت. كنخسر هكذا نخسر بالكاميرا. 당신 수상한 짓 할 생각 말고 여기 위장 앞으로 와. 오케이 오케이. 네. 수아는 아까 가져온 붕대들로 저 사람 의자에 묶어. 뭐이셔 좋아요. 네. 꽉 묶어야 해. 꽉 묶었어요. 꼬마에는 놔줄 테지만 혹시나 당신이 수상한 짓을 하면 당신한테 좋지 않은 일이 생길. 네. 아이 현아. 오빠 무릎 위로 오렴. Ah, brother. Okay, I didn't expect that. I expected to be him to be his her father. 그 아이도 여기에 있어야 해요. 우리가 있다는 사실을 이 아이는 말을 못 합니다. 그럴 일은 없어요. What a coincidence. 아까 엎드려 못 가름 literally. 아. 다른 댁도. 저희가 질문을 좀 하겠습니다. What's going on with this? 가장 먼저 당신은 누구죠? سألوا النجم يا قوشو على قال نحب نشري قوشو ترى شو نشري قوشو تيسونغيو لفت لي فيلم او اس تي في الجو الأغلبية تاع الوقت فزت لي جوكس تاعي كله كوميدي جا طيارة جوكس تاعي بركلا son of the headsman of this island he's so bad تو ولا فما اسباس ما بين الإل وسو الإيسو تولى فما إسباس الإسباس هذاك بتاع الإل الرابع ثالث كريغو كواين إن دوغوجو ماي سيستر إيهان أبوجيكا ديريون آييميدا إي مش لي قال إي هكا معنى الإل متدقش عندهم كيد ذات ماي فاذر برات ويث ديريو واتاكويو برات نه 어느 날 무태 다녀오시더니 데려왔어요 The lands and brought her with him. Easy, سهل. 2019. تشارجها. أمبريمترو ده.
the fuck. تعرفون الديزاين تاع اللي اوت نتاعو ذو جون حاجات scientifique kind of. بون فما زريقة، فما دبوسة تاع دوية، هذيك حكة تاع دوية ظهرلي، وهو اسمه على الكليب بورد، وكتيبة تخربيش اللي خدتها تاع بلوزة زعما نتاع إيشال. كون كروكو 제가 이 보건소를 책임지는 의사입니다만. 이야. Yeah. 의사? Wait, تشبه الكلمة دكتور بالجابوني ولا؟ Fuck, نسيت كيف هي كلمة دكتور بالجابوني. لحظة بك سامحوني. ما نذكرها تشبه. It looked like it. Doctor in Japanese. دكتور فرنسي طلعت لك، شنو دخل؟ دكتور ان جابانيز. هي كونيكسيون ايشي شبيش تتشبه بيزار. 그러면 이 방의 주인이 그렇습니다. 예. 그럼 이제 이런 간단한 질문은 건너뛰고 이 섬은 정말 인신매매를 하는 섬입니까? No, it's worse. 네, 맞습니다. 그것도 한국의 조포, 일본의 야쿠자, 중국의 삼합회. 많은 집단이 참가하는 아시아 인신매매 중심지이죠. 오케이. Holy shit, that was straightforward. 나를 믿었다. 말도 안 돼. 어떻게 인신매매를? 말도 안 되는 이야기인 건 알고 있습니다. It's been the case since 원래부터 인신매매를 하던 섬은 아니었어요. Fuck, clip it. 어업을 생업으로 하던 섬이었는데 중국의 불법 어업이 너무 심해져서 Timnan Fishery 먹고 살려고 어쩔 수 없이 인심에 말도 안 되잖아요. Yeah, it doesn't make sense. 누가 먹고 살기 힘들어진다고 해도 사람을 사고 팔고 합니까? 오빠, 애가 놀랐어요. 이렇게 웃기게 하고 말라. 하다 레드 패스트 하다 보는데 이렇게 웃기게 하고 I actually don't know. I'm بالحق مش قادر حكت تاع 8 كراو نضحك تاع I don't know confused. 괜찮아. 우리 싸우는 거 아니야. اسكو واحده تسمعش زيد ولا ناش تسمع. 무슨 이유로 인신매매를 하게 됐던 간에 인신매매를 하는 건 말이 안 되잖아요. True? 네. 맞는 말씀입니다. 이거 봐. 그래서 당신들은 오늘 앞으로 들어오신 대학생들이군요. From the front. 만약 불러서 어떻게 알고 있죠? They get notified, 비엔스. 여기 사람들끼리는 무전기를 쓰거든요. Yeah. 섬도 큰 편이 아니니까 무전기를 사용할 수 있죠. 그래서 이 섬에서는 핸드폰이 안 되는군요. 네. They are jamming the signal. 인신매매로 잡혀온 사람들이 핸드폰을 사용할지도 모르니까요. Yeah, makes sense. 마을 사람들도 핸드폰을 가지고 있지만 섬에서는 거의 사용할 일이 없습니다. 절두절미하군요. 그 합이 안 돼, 왜 미끄러운데? 앞으로 들어왔다는 건 무슨 소리죠? Yeah, hide, yeah, hide. 앞이라뇨? 아까 분명히 앞으로 들어오신 이라고 하셨는데요. 아, did I say that? 정말 날카로우신 분이시네요. 에, 하트나 할랍다. 네, 이 섬에는 항구가 두 개 있습니다. 여러분이 들어오신 항구가 원래부터 있던 이 섬의 항구. From a remake. 저희가 앞이라고 부르죠. Go to the front. How original. 그리고 섬의 뒤쪽. 시장 근처에 있는 항구가 하나 더 있습니다. 아, back. Okay, there's another one. The marketplace. Yeah, the commercial. 인신매매를 하러 오는 사람들과 화물들이 다니는 곳이죠. Oh, the fire, the fire. 나한테 뜻을 떠도 원래 나한테 뜻을 떠도. Came from trafficking. Yeah, the people who where people who came for human trafficking and loads, loads are. Don't. Yeah, 아까 marketplace, which makes sense. 역시 대충 운영하는 것이 아닌. Yes. 오빠, 창문을 봐요. 바베큐. 저쪽에서 불길이. 야 معلم, هذا كلش تقول فاير. 불길이. 저기는 우리 마을인데. 야 والله امورك. 마을에서 불이 난 건가? 위. 갑자기 마을에 불이 났더니. 위. 우연이라고 하기에는 타이밍이. Must be true. 네. 아마도 여러분의 친구분들께서 한 일이 아닐까요? 마을에 불이 난 것 치고는 상당히 침착하시네요. Well, 폭물 깔비 넣던 마을. 사실 저는 이 마을에서 겉도는 존재라서요. I do not really socialize in this island. Ah, you socialize elsewhere, but you don't socialize in Germany. 게다가 이 섬에 돌아온 지 몇 년 되지도 않았고. Oh, you have been trafficked in this island?
설구야, 배상규. You. Donc, هو اللي زعم بالعاني ولا مش بالعاني خليها تفيق في ساعة أخرى. ما تعيش دوز كاملة ولا حاجة. اسمه سو سو سول سول اسمه سول. لوحد هذاك. معي سلام들한테서 무전이 왔습니다만. 에? 받아야 할 것 같습니다. 확실히 안 받으면 의심하겠지. 하지만 당신이 우리가 여기 있다고 말한다면 알리지 않겠다고 약속드리겠습니다. Kif kif, promise in Japanese, 약속을. Donc, 품마 하지 않고. 응답을 하지 않는다면 분명히 마을 사람들이 찾아올 거예요. We just said that. We just said an hour. 하지만 이 사람이 우리를 신고해버리면 무슨 소용이야? 뭐 그렇다고 응답을 안 할 순 없. 네. 아하. 여기 받으세요. 네, 선규입니다. 야 인마, 뭐하느라 이렇게 대답이 되죠? 죄송합니다. 책을 읽고 있느라고. Have you not noticed this? The phone. 쓸 데도 없는 책이라 보고 있었구먼. 말에 불이 난 건 알고 있냐? No. 불이 났습니까? 책을 읽고 있느라 몰랐습니다. 이 쓸모없는 자식, 말에 불이 났다고. 대신 다 답사일 레저. 게다가 그래. 말에 불이 나서 난리인데 말하는 뭔새하고는. 그렇고 현인 거기에 있냐? 현. 네. 여기에 저랑 같이 있습니다. 시작이 됐네. 어 그래. 잘 있으면 됐다. 이장님이 확인해 보라고 해서. 오케이. 제가 도와드릴 일은 됐고 애나 잘 보고 있어. 하. 제가 여기 사람들에게 별로 신뢰를 못 받는다는 사실은 이걸로 여러분들께서도 알게 되셨을. 오케이. Makes sense, I guess. 아저씨 가서 내일 날씨 쎈. 왜 다시 가서 디디는 그래서 네 생각은 어떻게 하고 싶다는 거야? 그 모두가 모일 방법을 찾으면 좋겠. 주부 드리폰에 듣고만 이야기예요. 아까부터 이야기가 자꾸 그 방향으로 가는데 우리가 처한 현실을 즉 우리 말고는 애들이 어디 있는지도 모르는 상태고 마을 사람들이 어디로 어떻게 움직이는지 알 수 이 상태로는 나머지 애들을 찾을 수 없는 상황이라는 것. 지금 다른 친구들을 찾는 것보다는 차라리 구조 요청이라든가 탈출 방법을 찾는 게 우리 모두를 위한 방법. 구조 요청이라. 아까부터 계속 가만히 제가 도움이 될 수도 있지 않을까 해서 말입니다. 크리스 바텀의 라디오 스테이션. 저희를 왜 도우려고 하는 건지. 보이지 않은 일이 일어나고 있던 것을 지금껏 함구하고 있던 사람이 아네. 용기를 내서 조금은 남아 있는 양심을 지키고 싶어하는 것으로 생각해 주세요. 좋아요. Doesn't make sense. 그래서 나와 어르도 클레크린이 다 왁트 먹달던 아 뭐. 그래서 이 섬에서 외부로 통신하기 위해서는 두 가지 방법이 있습니다. Boat. 첫 번째는 저희 아버지 집에서 전화를 사용하는 방법. 엘리 하락네하. 하지만 아직도 꺼지지 않은 저런 불길이라면. Yeah. 저희 아버지 집도 온전치 못해요. 레프스쿠. 왜 이렇게 하자 했는데 사람 뭐냐? 어? 두 번째 방법은. 여기 뒤쪽에 산을 올라가면 통신탑이 나옵니다. 여기는 했다. 얼마 그랬지? 그렇게 못 봐라. 그 밑에 있는 시설에서 이 섬의 통신을 제어하고 있습니다. 불러오세요. 어떻게 해요? 그곳에서 외부로 구조 요청을 하면 하며? 아닙니다. 제가 실수. 아니 말을 잘 하시다가 그 시설에서 구조 요청을 하면 됩니다만. 에이? 외부로 통신을 하기 위해서는 특별한 열쇠가 필요합니다. I had the key. 특별한 열쇠? 제가 섬에 돌아왔을 때 아버지께서 딱 한 번 보여주신 적이 있는데 정확히 어떻게 생겼는지는 기억이 나질 않습니다. Wait, 흔히 말해 will do. 우무쿤샤 알 아일랜드 ذيك 말해 헤드마스터 무슨 하라비 헤드맨 헤드 보스. 뭐지 من هنا. 하지만 분명히 처음 보는 특이한 형태의 열쇠였습니다. 트라이앵글. 제가 관심이 있는 물건이 아니면 잘 기억을 하지 못하는 편이라. Selective memory. 죄송합니다. 그 열쇠만 있다면 구조 요청을 할 수 있다는 거 아닌가요? 그렇습니다만 그 열쇠는 항상 아버지가 가지고 다니셨어요. 잡살이 안 돼. 그래서 이장의 집은 저렇게 불에 타고 있고. 신선하네. So the handman is burning on fire like that. 이장이 가지고 다닌다는 그 열쇠를 구할 수 없으니까 저희가 구조 요청을 할 방법은 없다는 이야기군요. 도움을 드리고 싶었는데 죄송합니다. 수만나. 그러면. 구조 요청은 포기해야 하나. Escaping. 그러면 탈출 방
메시지 왔다. 나니? 진도. A vibration. God damn it, so I told you to close your... شو كلكم كلكم you know where this joke is going so مش نعمل هالجملة I'm not even gonna try c'est bon you get what I mean you get what I... c'est bon مديك لي오빠도 느꼈어요 핸드폰이에요 did you feel it what's our phone 문자다 our phone 문자가 왔어 고민이스 영주한테서 왔는데 문자 내용이 이게 뭐야 우리 이름이랑 숫자가 적혀 있어요. 분명히 의미가 있는 문자겠지. 게다가 정말이네요. 안테나가 잡혀요. 저기 아까 분명히 제가 말씀드린 부분은 외부로 통신하는 경우였습니다. 섬 안에서 통신이 되게 하는 방법은 저도 알지 못해요. It kind of makes sense. 뭔가 나 느낌이. 정말입니다. 외부로 하는 통신은 아버지께서 열쇠를 보여주시며 이야기를 해주셔서 알고 있을 뿐이지 다른 건 저는 그저 보건소에서 살고 있는 한 명의 의사일 뿐입니다 수아야 okay. 이 문자가 함정일 수도 있다는 생각을 해봐야 할 것 같아 How did they get your number? They can't fit 마을 사람들이 영주의 핸드폰으로 우리를 속이려고 보낸 걸 수도 있습니다 그런데 함정이라면 이렇게 알 수도 없는 내용으로 보냈을 함정도 좋지만 상대가 이해할 수 있어야지 함정이 아닐까요? 맞는 말이야. 정말 날카로운 지적이었어. 확실히 우리 속이라면 우리가 이해할 수 있는 내용. 그러면 영조가 통신을 복구했다는 이야기인데 통신을 복구하는 방법을 찾았나 봐요. 그러십시오. 마을 사람을 하나 붙잡아서 윽박질러서 알아... 영조 오빠라면 충분히 그럴 것 같네요. 그건 그렇다고 하고 술, 승훈... I really like it. 영 수아 영조 동혁 0300 아니 이게 대체 무슨 내용이야? 제 이름 앞에 영은 오타일까요? Elle avait une bizarre face de 0. 만도 شويه حد représente 0. 만도 شويه حد numéro 0. Donc عندهم من الآن للست. 1 2 3 وما قد 7 معناها هم 7 لحظه 1, 2, 3, 4, 5, 6, 7, yes. 그건 잘 모르겠어. 일단 0, 이 숫자만 빼면 모두의 이름이 한 번씩 다 있어요. 슬이 이름이 가장 많고 승훈이 이름이 가장 적게 나와 있어. 그렇지만 이걸로 문자를 보내서 물어볼까요? 쟤들이 저렇게 암호를 보냈는데 우리가 물어본다고 대답해 줄까? 하긴 그렇네요. 제기랄. It's not safe shout, 그럼. 분명히 의미가 있는 게 분명한데. 진정하세요, 오빠. 영조도 분명히 우리라면 이 내용을 영조가 만든 암호를 내가 못 풀다니. 그게 화나는 거였어요? 이런 문제는 이게 무슨 뜻일까라는 생각보다는 무엇을 전하려고 했을까라는 접근을 해보세요. True. 전하려고 하는 것. 맞는 말이야. The most obvious here we know. 영주가 우리한테 전하는 내용부터 생각해 보자. 살펄 커뮤니케이션, 하르코드, 하르코디아르, 후마 완노기르홈, 하르코디아르, 살펄 커뮤니케이션. 시로지키 트카마 민홈 팀 신트카르 인트라모. 자기들이 안전하다는 이야기? 디버시언, 커뮤니케이션, 에스케이프. 그건 문자를 보낸 걸로 전할 수 있는 이야기 아닐까? 냄포르트 켈 텍스트 마나 they are safe. 그러네요. 유저모아. 그러면 만날 장소? Yes. 만날 장소. Donc, coordinates. 잠깐만. 그러면 이거 이름이랑 숫자 개수가 그렇지만 우리 이름만으로는 만날 장소를 정할 수는 수아야, 우리 저번 학기 합숙 때 뭐했지? 수신호 외우고 잠수 훈련하고. 뭐 다들 매일매일 무시 커뮤니케이션 받음 콘시유 한둠 하자 브라스 무시 피하는 게 모델은 아마 이즘함 디세니오 콜. 그래. 그때 수아 외우면서. 우리가 정한 거 있잖아. 누아멜 비슈타하프도. C'est un truc, c'est un geste, c'est un كيقولوها. تعرفوني عادي دي زانتيريم كاع حوالينا ساعات نتغرم بحاجة. C'est un mnemonic gesture حاجة كي اسمها. En tout cas كلمة mnemonic فيها معناها انك تربط حاجة بحاجة أخرى أسهل باش تحفظها باش تحفظ الأولانية وترجع للثانية. كان فاش في
جوج مات في الفيديوهات اللي نحكي في مع الريفيزيون كل ديما نقول لكم اللي كل واحد فما بلوزيور تيب دو ميموار بلوزيور تيب دانتيليجونس فما العباد اللي عندهم ميموار نتاعهم معناها فيزوال اقوى ولا اوديتيف اقوى ولا اولفاكتيف اقوى تاع الريحه اولفاكتيف اقوى اتسيتيرا فما عباد مثلا نعرفش انا اللي عنده ميموار اوديتيف اقوى ينجم تلقى يليفز حاجه وقاعد يسمع في غنيه معينه دونك يتذكر بالغنيه هذيك يتذكر حاجه اللي يلبسها سي بريسك لهنا نفس الحكايه كان يشغلت كان فاهمهم شنو قاعدين يحبوا يعني كولومبو معناتها يقول كولومبو كولومبو라고 해도 결국 숫자만 적혀 있잖아요. 하지만 숫자로만 위치를 말해 줄 수 있잖아. Yeah, longitude latitude. 아, GPS 주소요. 그래. GPS 주소. 나는 아까 숫자가 13개인 걸 보고 확신했어. 13. 막숨임 0 معناها 12 معناها 6 من هنا 6 من هنا. 우리 콜럼버는 나이 순으로 정했으니까 by the age. Donc on معناها يقال바꾼 숫자들을 우리가 아까 챙겨온 집 주와 여기서 멀지 않아. 그럼 GPS 주소가 맞았나 봐요. 아까 책상에서 챙긴 지도 가지고 있지? 노크림 세게 만드시 map. 네, 여기 있어요. 보자. 아마 산 안쪽인 것. 아마도 거기서 만나자는 이야기인 것 같아. 아까 말씀하신 통신국이 여기 이 산에 있나요? 네. 보건소 뒤편에 있는 산에 있습니다. 영주가 거기서 통신을 복구한 다음 그러면 어서 여기 이 그래. 어서 챙겨서 출발하자. 저기 저희가 탈출하기 전까지는 그렇게 계시길 부탁드리겠습니다. 어쩔 수 없군요. 시크다네. 마을 사람들에겐 저희가 여기 꼬마애를 인질로 잡고 협박했다고 말하세요. 그런데 이 무전기를 어떻게 하지? 마침 배터리가 다 떨어져서 꺼졌습니다. What a coincidence. 제가 자주 충전하는 걸 잊어서 괜찮을 거라고 생각해요. 정말이네요. 여기에 충전기는 없나요? 네. 무전기는 모두 두 번째 선착장에서 충전을 해서 쓰기 때문에 충전기는 없습니다. 확실히 이 방에서 충전기 같은 거 못 봤어요. 다시 리뷰 갑니다. 우린 이제 너도 여기 있는 아저씨랑 그럼 수아야 어서 출발하자. 네. 아, 그리고 잠시 뭐죠? 저희 아버지를 조심하세요. 예, yeah, 하비 나이가 드셨어도 정말 철두철미하신 분입니다. 이게 하비 드시면 하비야 들어보고 이 섬 전체를 돌아갈 수 있게 만드는 사람입니다. 그래서 마을 사람들도 무서워하고 배신할 생각조차 하지 않습니다. 레즈 지나와요. 정말 조심하세요. 아직 아저씨 아닌데. 그렇지 현아. That big. Ah, this with this big guy. He doesn't look big. He lacks your life, sure. 플러프 텍스트. 아직 아무도 문자에 답장. It is Vihara Shrine. 혹시 이게 마을 사람들이 뿌린 함정이 아닐까요? 애들이 여기까지 잘 찾아와야 할 텐데. 그나마 다행인 건. 이 사당에는 사람 흔적이 없어. 네, 마을 사람한테 여기 사당은 잊힌 장소가. 통신국도 그렇고 여기도 그렇고 지금까지 따라온 운이 계속 끝까지 따라와줬으면 좋겠다. 일단 문자 보낸 지 40분이 지났습니다. 아무리 마을 사람들이 여기를 몰라도 여기서 계속 기다릴 수 없어. 우리에게 가장 중요한 어떻게 여기서 나가냐는 이 섬에서 나갈 방법을 찾는 건 시간이 지나갈수록 그래도 다른 애들이 그 문제를 해결해 줄 수도 있잖아요. 그 테크닉은 웹캠을 넣어서 그래서 صف كو انا في بديك في الايديتنج الويب كام تاعي بحذا هي اللوطه كروتي موتال سوتو يكو بريس딱 20분 딱 20분만 더 기다리면서 이제 어디로 갈지 생각해 보자 فرج بحق انيم اتس تايم فور ايدل ماستر 20분 이상은 절대 안 돼 담비야 영조 형 말이 맞아 지금 우리가 여기서 어떻게 나가는 문제를 해결 못한 이상 예 좋아요 에이, 담비언니? 여기에 다 있었구나. No, not all of us. 유동혁, 너 이 자식!
밀협 밀협. 야, 문자를 받았으면 온다고 답장을 해야지. 이 문자가 마을 사람들의 함정인지 아닌지 누가? 그러는 놈이 함정으로 들어왔어? 알라칼 من بعيد مش يعرفوا. 스마하스코 말이야. 확인을 해볼 가치는 있었으니까. 야. 게다가 여기 GPS 좌표를 콜럼버로 보내는 생각은 누구 아이디어였어? 시드. 스마. 세연. 세안아. 세안이야. 맞아, 세안. 정말 잘했다. 단어 개수를 보고 GPS 좌표인 걸 알았는데. 좋다. 우리가 아니면 절대로 무슨 뜻인지 이해를 못 하겠다. 하지만 이게 또 함정일 수 있어서 몰래 확인을 해보려고 했는데 수아가 그만 들키고 말았지. 일부러 그런 거 아닌데. 정말 다행이다. 스리 누나랑 승훈이는? 여기에 다들 같이 있었던 거 아니에요? 에이와, 파스타리 더 쇼사. 우리는 영주 오빠랑만 선착장 창고에서 만났어. 에이와, 파스타는 아주 도망치면서 선착장으로 바로 달려온 거라서 다른 애들은 못 챙겼어. 그래도 다들 문자 받았을 테니까 이쪽으로 오지 않을까요? 그러고 보니까 동유경이랑 수아는 어떻게 여기까지? 이야기를 처음부터 하자면 잠깐만, 이야기가 길어질 것 같으면 여기 말고 다른 데서 하자. 그래, 그게 좋겠다. 에이, 말 너희 시절 했네. 지금 너희 문자를 받은 지 30분을 넘었어. 혹시 누군가가 이미 마을 사람에게 잡혀있고 핸드폰을 봤다면 핸드폰 주인한테 이게 무슨 내용인지 100% 물어봤겠지. 야, 수독티 좀 따르자리 한 번. 그래도 여기서 조금만 더 기다려봐요. 왜, 왜, 무슨 소리? 아, 오케이. 오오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 
영주 오빠가 20분만 더 기다려보자고 했어요. 안 돼. 섬 외곽인 보건소에서 출발한 우리가 섬 중심인 여기까지 이렇게 도착했어. 괜찮아, 숨 쉬어, 잠시. 여기서 시간을 더 지체할 순 없어. 아니에요. 마을 사람들이 분명히 안테나가 뜬 걸 확인한다면 가장 먼저 통신국에 가서 연락부터 안 되게 하겠죠. 스탠. 스탠, 톰. منش نقعدوا منش نقعدوا سي سامبل على الاخر خليكم 5 voire 10 secondes خمو فيهم علاش الريزون برينسيبال تاعي انا مازال ما قريتش لهنا نتاعي انا علاش منش نقعدوا بخلاف نحيو فاست اللي باش يهدوا علينا لهنا الاخرين ولا باش يقاونا ولا I'll let you guess. الاخرين ما عندهمش جي بي اس. لخين ما عندهمش جي بي اس. As far as we know لخين شدوا وهرب وإلا اسمع سيول شدت وهون هيون مشيش يمنع دونك هكا ولا هكا ما عندهمش اللي بغاس لي جي بي اس. So حتى كيفش يجيهم في ميساج اللي كوردوني جي بي اس ما يجبوش يطلعهم. So we're not staying. 우리끼리 연락하는 게 당연히 가장 거슬릴 거니까요. We should. I'm gonna side with him. 여기서 통신국까지 곧바로 달려와도 10분 정도 되니까 안테나가 안 뜨게 되고 나서부터 움직여도 된다고 생각해요. The bar. 혹시 마을 사람들이 우리가 산 쪽에 있는 걸 확인하고 모든 마을 사람들이 산을 샅샅이 뒤진다면? 이스카니오 꼴 타는 거야. 이스카니오 포위망을 좁혀오면 우린 도망칠 방법이 exactement, 없어. Exactement. 담비야, 동혁이 네가 다른 애들을 걱정해 주는 건 알겠어. 아마 왜 피곤 꼴 파스 GPS 미션 하루 산에 미션 갈 돌래. 하지만 동혁이 형은 지금 여기 있는 우리를 걱정해서 하는 이야기잖아. 어서 fuck 됐어. 아직 통신은 되는 걸 보면 만약 아무도 없다면 우리에게 문자를 보내보겠지. 만약에 받은 문자를 확인한다고 생각했다면 역시 일단 여기에는 우리부터 안전하게 있는 게 중요한 것 같아. 알겠어. 네가 그래서 어디로 가고 싶은 거야? 아까 말대로 산을 포위한 채로 포위망을 좁혀온다면 우린 그대로 끝이야. 그래서 무슨 탓으로 해요? 일단 산에서 내려가자. 나 걸어 좀 해줄래? 도착한 곳에 그 반대쪽에 선체 확실해? 알았어, 있어. 내 안으로 그린. 여기 산에서 나온 말이니까
우리가 도착한 선착장에서 없어진 배들은 거기가 우리가 이 섬에서 탈출할 수 있는 칼집이다. 아마 اجبر حكيت المفتاح اللي يرجع للكوميونيكيشن سنتر و maybe that's اللي اخترت الشوال الاخر الله اعلم. 좋아. 움직이자. 우리가 도착한 반대쪽이면 이쪽으로 가면 돼. Yes. وريني الاخرين الزوز الزع. It's been a while. It's been a few episodes. 여기쯤이면 사당에서도 거리도 있고 괜찮겠지. 그래서 네가 온 보건소에서 어떤 일이 있었는데? 그럼 벌써 또 맛이 잠잠. 여기라면 잠깐 다 같이 등을 맞대고 앉아봐. 아, 슈코 비디오 보소서. 내 이야기를 들으면서 숲을 잘 보고 있다가 뭔가 something fishy. God damn it, I came to something fishy. 앉았지. 수아랑 나는 선착장에서 무작정 도망치다가 보건소에 도착했어. 밖에서 봤을 때 스키비 쇼에 박혀 있던 불은 모두 꺼져 있었고 여기라면 마을 사람들의 눈을 피할 수 있을 것 같아. 보건소 건물은 2층까지 있었고 지하로 가는 문은 큰 자물쇠로 잠겨 있어서 들어가진 못했어. 이런 상황에 보건소가 규모가 꽤 크네요. 근데 마을 회관도 말도 안 되게 컸잖아. 분명히 보건소도 인신매매랑 관련돼 있을 거예요. 관련 맞 트래픽. 거기에서 만난 사람은 그런 사람으로는 안 보였는데. People there didn't seem like it. 역시 아무도 없는 건물은 아니었나 보네요. 계속 이야기 줄게. 네, 이렇게 봤어요. 이 건물로. 보건소 1층을 모두 둘러보고 지하로 가는 문은 잠겨 있어서 2층으로 올라가니까 소장실이란 방이 있었어. 소장실이라면 들어가서 열심히 온 방 안을 뒤지고 있는. 갑자기 사람 두 명이 문을 열고 들어온 거야. 이장의 아들이라는 사람이랑 말 못하는 꼬마애가 그 아들이라는 사람한테 여러 가지 이야기를 들을 수 있어. 맨이 무슨 말이야? 아시아의 인신매매의 중심지라는 사실을. 중심지. 이 섬에 선착. 네가 말한 선. Yes. 우리가 도착한 선착장은 외부에 보여주기 위한 선착장이겠고. 그리고 이 섬에 있는 배들은 섬 뒤쪽에 있는 제2 선착장이 있다고 해. 여기를 이용하는 브로커들도 그 선착장을 주로 이용하고. 여기 보건소에서 우리도 지도는 있어. 하지만 제2 선착장은 없던데. See? 원래 이 섬은 인신매매를 하던 섬이 아니었다고 그 남자가 그랬으니. 인신매매를 목적으로 선착장을 새로 만. 봐봐. 우리 뭐래더라? 회색만이라고 아무것도 없는 곳인데. See from plan que t'as loué, ou plan que t'as loué, ou la chose. 인신매매 통로 역할을 하는 제2 선착장이 있는 거지. Anti underground railroad. What the fuck? 사람은 하도끼리 말해서 아무도 퍼스트리 내가 곧 알려온 퍼스트리 فما بلاصة أخرى في جنبها أنا قلت ريفر أما هي جروف وفي نفس الوقت فما فاستل أندر كده. 아 맞다. 선착장 이야기는 됐고 마을에 불이 난 건 너희들이 한 거야? Yes. 네. 저희가 불을 지르면 마을 우리 다른 애들은 죽을 아파서 늦대. 죽을 아파서 늦대. 어머 너. 이 정도의 불 기르면 이장 내 집도 다 들대 박아야 돼. 이장 집 옆에 있는 창고에서 불을 질렀으니까 아마도요? 이장 집에서 외부로 연락할 수 있는 방법이 있다고 했는데 그건 이제 끝났네. 하지만 우리가 갔을 때는 네 무슨 통신 장치 같은 건 보지 못했어요. 불을 지르기 전에 It's not a communication device. 이장 집에서 지도를 챙겼지. 그리고 지도 뭐 열쇠라고? Seems strange, alright? 여기 있어요. 수아야 이 열쇠가 그 남자가 말한 그 열쇠일까? 확실히 그럴 이렇게 열쇠 끝이 삼각형으로 생긴 건 처음 봐. 도대체 무슨 소리야? 그 열쇠라니? 예, 맞아, 봤어요. 그 남자가 이장만 가지고 있는 특별한 열쇠가 있고 그 열쇠가 있어야지 외부로 연락할 수 있다고 했거든. 그 열쇠가 좋아. 우리 다시 통신국으로 돌아가자. 맞나 더? Woodland Path, 시작해야네. I hope not. 야, 난데없이 무슨 소리야? 선착장으로 안 가고 통신국으로 왜 돌아가자는 거야? It's a choice. It's a choice. It's a choice. 내가 보기엔 이 열쇠가 그 남자가 말한 열쇠가 맞는 것 같다. This is 이장이 too... 외부에 연락하기 위해서 사용한다는 그 열쇠. 잠깐만. 확 모르겠어. 그 남자가 정말 독... 게다가 이 열쇠 이장 집에 서재에서 잠깐. 우리가 통신국에 갔을 때는 Fuck. 열쇠 구멍 같은 거 구경도 못했다고. Fuck. Fuck. 아, 하여튼
ما نحبش نقص البيزود على الشواء وما نحبش نعمل الشواء هذيك نموت في اخر البيزود. جمجميمن وريغا دونجينغو تانياغان غول نونجي اكا كرامزاراغ ماناسل تي مسام سارامديرن ويسا سوتونغ سودا اجيك핸드폰으로 연락이 되는데 he did say phones. 아까 네 말대로 여기 없는 애들이 마을 사람들에게 잡혔고 나 في dead end في dead end اللي متنا فيه قبل قص عليهم التليفون وقت اللي جاهم الابيل من عند جو سو يعرفوا التليفون وقت الشيخ تم وقتش ليه فمشكون يعس كو애들의 핸드폰에 문제가 온 걸 확인했다면 게다가 저 여세가 그 여세라는 게 확실하지도 않잖아. 통신국에 돌아갔는데 그 반대로 비밀 선착장으로 가면 딱 배만 구해서 바로 탈 인신매매 바이어들이 잔뜩 있을 선착장에서 배를 타치하겠다고? 그것보다는 통신국에서 구조 요청을 하는 게 훨씬 낫다. 통신국에서 구조 요청에 성공해도 해경이 오는데 시간이 걸릴 텐데 but they will reach it. 그 시간까지 우리가 이 섬에서 버틸 수 있을까? 아닐 거야. 마을 사람들이 들이닥칠 거라고. 그렇다고 우리 다섯 명 모두가 다 같이 인신매매를 하러 온 사람들 몰래 배를 하나 탈취 그것도 아니라고 생각해. 예. 히흐타리움 페스코. 배가 분명히 선착장에 있을 것이고 우린 그냥 왜 맞을지도 모르는 열쇠 때문에 목숨을 건 도박을 하자고 하는 거냐? 시간은 버텨 이즈르부 아크사르 민쿰 투마. 너야말로 이 열쇠만 맞는다면 모두가 안전하게 구조 요청을 할 수 있는데 사람이 잔뜩 있는 선착장에 왜 우리 모두를 데려가서 위험한 길로 가자고 하는 거야? 저기 저는 동혁이 오빠가 말한 방법이 더 좋... 스킨쇼 합시간들 하다 하자 마을 사람들은 우리가 외부와 연락을 못하니까 결국 탈출을 위해서 선착장으로 오게 될 거라고 생각해서 선착장에서 우리가 오기를 기다리고 있을 텐데 저희가 통신국에서 외부로 연락만 성공한 오히려 마을 사람들의 판단을 거꾸로 이용할 수 있는 거죠. 우리는 구조 요청을 한 뒤에 해경이 올 때 그래 게다가 그렇게 중요한 열쇠라면 나는 이 열쇠가 그 열쇠라고 생각해. 다른 애들 생각은? 저도 구조 요청을 하는 쪽으로 하고 싶어요. 젠장 씨, 확실한 방법을 두고 왜 확실하지도 않는 방법을 하려는 거야? 할 거라고 하는 사람 냄새를 내. 그래, 너희들은 나 혼자라도 어떻게든 배를 구해서 탈출할 거니까. Oh fuck. 혹시 내가 먼저 성공하면 구조 요청은 해줄게. 그 열쇠가 맞을지도 아닐지도 모르는데 통신국으로 가버리라고. 오빠, 가면 안 돼요. 우리도 어서 가자. Fuck. 영조는 너무 걱정하지 마. 저놈이 쉽사리 잡히겠어. 네. 괜찮을 거야. 뭐, we will find out if they can swim to an asih ولا غلط une fois تلقاو لي بيسود جي في الديبي تاع لي بيسود جي خاطر انا شقص الفيديو ديال هنا كوي تاسايا فوالا شقص عجبني الديتاي تاع الباب مدقدق مش كيما اول مره لينا مسكر كلهم جسم مغطي كل البلاصه بريمي انا شقص مال الفيديو ديال هنا قلت نتقابل تخي بيان تو سويت على ديسبلاي ذا ايلاند انتو ذا ميست دي سي لابورتي فو بيان بوك من ارواحكم واتش وات دو يو ثينك استنى قبل ما نسكر وات دو يو ثينك اسكو عملنا شوا صحيح ولا لا وات وود بي ذا تشويس اللي تختارو انتو I would be interested to know. So, قلت لكم يطلبوا تبين تودي سيلا بخطوة تبين تودي سيلا مرة أخرى وتشاء. Evil thieves on residents like us.